สวัสดีค่ะทุกคนสวัสดีทุกคนนะคะวันนี้ก็มาอยู่ที่สวนผักนะคะวันนี้วันจะพามาเก็บผักนะคะเก็บมะเขือนะคะแล้วก็ผักที่วันปลูกนะคะ I'm gonna show you guys this eggplant right here so big เดี๋ยวจะตัดมะเขือนะคะมะเขือวันแบบวันปลูกติดกันมากว่าวันไม่คิดว่ามันจะโตเฮ้ยLook at this one. Look at that. What are we gonna make from this, baby? I don't know. Really firm. มะเขือแบบใหญ่มากเลยอ่ะได้รูปหนึ่งแล้วนะคะเดี๋ยวเก็บมะเขือก่อนนะคะเดี๋ยวเราไปเก็บอย่างอื่นI'm gonna pick eggplant first, and then I go get something else. Okay. Ui. อันนี้เป็นมะเขือยาวสีม่วงนะคะจริงๆอ่ะวันอยากได้แบบมะเขือยาวแบบเป็นสีเขียวๆอ่ะนะแต่ว่าวันไม่มีวันได้อันนี้มาปลูกก็เอาอันนี้นะคะวันนี้เป็นวันอาทิตย์นะคะ over the sign over there today is Sunday so wait I cut the wrong one it's too small so it's okay I can make some food for thisLet's see if we have another one. Look about this one. You see that one? We're gonna pick a couple today. Yes. Oh my god. I'm gonna go get this one. Whoosh. Ah! Here.They're so big. This one too. It's a couple. Look at this size. So I show you this one. Look. They have a lot of them. Right here.See, I'm gonna pick another eggplant. This one, because it's too big. Look at a little cute one. Wait, it's trapped right here. มีอันนี้ด้วยนะมีแบบเป็นหนามอะระวังนะคะใบแมงลักนะคะสวยมาก some of basil that I have very proud of this.Was this lemon basil? Yeah. Yeah. I'm gonna get some today. Make food tonight. The weather today looks I'm not nice. Sure. Looks nice for now. Yeah, nice for now. Maybe hot so, later. I think so. One that ใบแมงลักนะคะไปทำกับข้าวทุกวันเลยอ่ะอันนี้ Smells so good. สามีวันกินอ่ะใบแมงลักกับไส้กรอกแล้วก็มีอะไรนะขิงสดนะคะแล้วก็มีผักกาดนะแกก็กินเอาผักกาดใช่ไหมคะห่อกับไส้กรอกแล้วกินอันนี้แล้วก็กัดพริกแล้วก็มีขิง Tomato almost dead. gonna pick some. Look. Look at it. Wait. Wait. Sharp? Yes, it's sharp. Look at that. I cut it inside when I picked it.
Look, all the deep. Look at that, I got it. Okay, look this. Kale or what, baby? That kind of looks like kale. Yeah, I guess it looks... I have just one. Take the bad one out. What'd you find? Huh? A little one moving. What is that? A worm. Sidon. Sidon. ครั้งแรกนะคะเนี่ยที่เก็บพริกตัดแบบนี้เลยเฮ้ย the red one woohoo พี่พริกอยู่1 2 3 4 5หกเจ็ดแปดเก้าต้นเองนะคะI hope it's spicy baby I hope so My husband can eat spicy สามีวันกินเผ็ดดูนะไม่ได้เผ็ดมากแต่ว่าแค่กินได้เขียวไปด้วยโอเคดูเพชรกวนเด็กงามอยู่นะออกเยอะด้วยโอ้แมน I have accident cut it Hi อันนี้กำลังออกดอกนะคะไม่รู้จะทันกินไหมนะอันนี้ก็กำลังจะออกดอกนะคะไม่รู้จะทันกินหรือเปล่านะแต่ก็โอเค right there how do you think perfect yeah I also have a mint right here I have mint everywhere like over there too my husband just step on it but I have some onion you want some tonight baby sure Green onion. Oh my god, this is so big. I took a cut it. For my food tonight. Look! This one too. She called it cut it. Make some Thai food. Get some on it, huh? Lord. Oh. Mmm. Green onion. It smells so good from the garden. เรียกอะไรนะต้นหอมใช่ไหมปลูกเองนะมันจะหอมมากเลยนะมันจะแบบวันนัดตัดไปกินเกือบทุกอาทิตย์เลยอ่ะเนี่ยคือวันซื้อวันซื้อต้นหอมมาใช่ไหมแล้วก็วันตัดเสร็จแล้ววันก็เอามาปักลงHmm, so good. Baby, look at this. What? It's chili. Mm-hmm. I don't know what kind of chili this one. Maybe Thai chili? Maybe. I'm very confusing. Of course, every year. Yeah. Look about cucumber.
แจ้งว่าเนี่ยออกเยอะมากแล้วคือคิวคำบอกว่า three four a lot of them over there too วันปลูกอ่ะผักปีนี้นะคิดว่าจะไม่ได้กินซะแล้วนะแต่มันออกมาแบบได้ใจมากเลยซะแล้ววันตัดไปกินเยอะมากเลยเยอะอ่ะอันนี้ใบโหระพานะคะไทยเบสิลวันไม่ค่อยได้ตัดนะคะก็ปลูกให้มันมีดอกนะคะนี่เลยSee, this okra, กระเจี๊ยบนะคะวันตัดไปแล้วนะอาทิตย์ที่แล้วเดี๋ยววันจะตัดอีกอาทิตย์นี้ก็ eat it tonight แตงวันนะคะออกดอกเต็มเลยแล้วก็เป็นลูกเล็กๆเต็มเลยนะคะสวยมากทีแรกวันนึกว่าจะไม่ได้กินแล้วนะเพราะว่าแมลงมันออกมากินเยอะมากไปแล้ววันก็ค่อยๆทะนุถนอมเอานะคะThe first cucumber is a lot about eat the leaf, so I not think I gonna get it, but they come out really good though. Love it. Berry, look! Look! ถั่วฝักยาวอะไรทำไมมันขนาดนี้อ่ะอวบมากเลยนะคะนี่เป็นวันแรกนะคะที่วันจะเก็บถั่วฝักยาวนะคะToday is first day that I going to pick it. It's big and long. เป็นอะไรที่เหมือนมันเดี๋ยวมันเอาดูสิคะแบบอวบแล้วก็เฟิร์มมากเลยนะแน่นมากเลยนะคะถั่วฝักยาวอันเนี้ยอันนี้วันได้เม็ดมาจากWalmartนะคะI got the seed from the Walmart, this long bean. Oh, so good. Look at that. ออกดอกเยอะมากนะคะบางทีดอกมันร่วงนะคะเพราะว่าลมมันแรงมากแล้วก็ทำให้ดอกร่วงนะคะดูดอกมันร่วงนะคะเพราะว่าลมแรงโอ้เดี๋ยวก็ดอกมันเต็มเลยนะคะก็ออกอันเล็กๆเต็มเลยอาทิตย์ที่แล้วนะคะวันใส่ปุ๋ยนะคะใส่ปุ๋ยไปเพราะว่ามันต้องการปุ๋ยแล้วที่นี่ก็ไม่ค่อยมีฝนด้วยนะคะก่อนนะทุกคนเลยดูถั่วฝักยาววันที่วันเคยบอกนะที่แรกวันนึกว่าจะไม่ได้กินแล้วนะแต่ว่ามันขึ้นมาแบบนี้นะคะเมื่ออาทิตย์ที่แล้ววันก็ใส่ปุ๋ยนะคะก็ดอกออกนะคะออกเต็มนะคะเนี่ยเล็กๆเล็กๆค่ะ last week I have what is fertilizer baby I add the fertilizer and my garden so they come up really good so this my long bean it's come up real good too the first have many bug come and I not do anything because this I just want to have a natural so I not put any chemical in here วันไม่ได้ฉีดยานะคะมันมีแมลงมากินเยอะมากแต่ว่าวันก็ปล่อยนะคะเดี๋ยววันจะเก็บตรงนี้ให้ดูเดี๋ยววันจะให้ดูทำไมมันใหญ่ขนาดนี้ลูกดูสิวันนี้เป็นวันแรกนะคะที่วันเก็บดูสิดูเนี่ยถั่วฝักยาวว่าเรายังไม่ขนาดนี้นะวันว่านะอันนี้มันแบบมันแน่นมากเลยนะคะวันจะเก็บไปไม่กี่ฝักหรอกเดี๋ยว
ว่านยากินไว้แล้วมันจะมาเก็บเอาก็มันจะหมุนๆ นะคะมันจะได้เป็นดอกเอาดูใกล้ๆ close enough แบบดูเลยยาวจากนี่เลยเอาให้ดูสิเฮ้ยอันนี้มาเกี่ยว this one ค่ะ okay, go this way go this wayคือว่ามันกำลังออกเยอะมากเลยนะคะเนี่ยเนี่ยค่ะเต็มเลยนี่ก็แล้วก็นี่นี่แล้วก็ดอกเต็มเลยนะคะอันนี้วันจับเข้ามาเพราะว่ามันลงไปในดินก็เลยให้มันจับมาในรั้วนะคะเนี่ยค่ะดอกเต็มเลยทั่วฝักแก้วมันไม่รู้ว่าพันธุ์อะไรนะที่วันได้มาก็แบบว่ามันโอเคเลยอ่ะแถวนี้นะคะจะแมลงกินเยอะมากแต่ว่าดอกมันสิดอกมันเริ่มออกมานะคะดอกเต็มเลยเนี่ยกำลังออกนะวันถึงไม่อยากให้หน้าหนาวมานะ I don't want a winter come I want to show you guys that pumpkin like over there ทุกคนโอเคค่ะนี่คือฟักทองนะคะแค่2ต้นเองนะมันไปทั่วเลยThis is pumpkin. I just have two of them, but they go very fast and very big. And they have pumpkin came out like this a lot. คือมีฟักทองออกมาเยอะมากเลยนะคะลูกเล็กๆๆนะคะเดี๋ยววันจะพอยให้ดูเดี๋ยววันจะให้ดูนะเนี่ยแบบนี้ค่ะเนี่ยค่ะฟักทองmy pumpkin come out like this a lot.แบบนี้ค่ะคือลูกมันออกมาเต็มเลยนะคะซึ่งลูกเล็กๆเนี่ยวันถึงบอกว่ายังไม่อยากให้หน้าหนาวเข้ามาเพราะว่าผักวันกำลังออกงามเลยแต่ว่าที่นี่หน้าร้อนมันสั้นนะคะวันก็พยายามแบบปลูกผักเก็บกินให้ได้มากที่สุดนะคะดีมากเลยอ่ะโอเคทุกคนโอเคทุกคนวันนี้วันก็จะเอาผักไปล้างนะคะแล้วก็จะเข้าบ้านนะคะแล้วก็จะพักผ่อนเพราะว่าวันนี้ได้วันหยุดแค่วันเดียวอ๋อ look at that one the pumpkin that one is it start bigger baby uh-huh oh nice นี่แบบนั้นอะค่ะเยอะมากเลยอะก็เดี๋ยววันจะเข้าบ้านแล้วนะคะเดี๋ยววันจะปิดวิดีโอแค่นี้ค่ะวันนี้ก็เอาผักที่สวนนะคะพามาชมสวนผักวันนะคะข้างบ้านก็ประมาณนี้ค่ะขอบคุณมากนะคะที่กดติดตามแล้วก็กดไลค์ให้วันนะคะขอบคุณที่เข้ามาดูวันแล้วก็ขอบคุณที่เข้ามาคุยกับวันนะคะคลิปนี้ก็เอาไว้แค่นี้ก่อนนะคะขอบคุณมากนะคะสวัสดีค่ะทัวร์